এই সৌদি সরকার সালমানে মুনাফিক, এ অইলো সৌদর বংশ। সৌদ কিন্তু আমরার নায়, এ মুহাম্মদ ইবনে ওহাবির বংশ। মাকরাম, শরীফ হোসেন মির্জাফর, সৌদ, ই তিন শয়তান আমেরিকার রিগনর লগে আতাত করিয়া যেলা আমরার বাংলার স্বাধীন সুলতান নবাব সিরাজউদ্দৌলারে মারা অইছে, এই মির্জাফর আলী খান, ঘসেটি বেগম, অউ শয়তান শয়তাইন্যে আতাত করিয়া এই নবাবরে মারিয়া স্বাধীনতা শেষ করি ফালাইছে, মুনাফিকি করছে। অউ আরবো অলা শরীফ হোসেন মির্জাফর 5 লক্ষ সেনাবাহিনীর প্রধান, আর সৌদ হে দলীয় লিডার, আর মাকরাম। দিন রজনী যায় ভেসে যায় আপন ভাইয়ার টাটকা খুন। আমার ভাইর রক্ত লইয়া ইসরায়েলে খেলা দেখায়। যেলা ইঁদুরে বিলাইর আতো পড়িয়া তার জান যায়, অসহায় ইঁদুর কুন্তা করার নাই, বিলাইয়ে কত সময় খেলায়, বাদে মাইরা ফালায়। অউ আমেরিকায় রাশিয়ায় দুইও কাফিরে মিলিয়া আমরা মুসলমানর রক্ত লইয়া খেলায়। আমরার মন্ত্রী মিনিস্টার খবর নাই, তারা ঘুমো। ই ঘুম কিলা ভাঙ্গাইবায়? হুজুরে ফরমাইন, "ইন্নামাল মুমিনুনা কা রাজুলিন ওয়াহিদিন।" সমগ্র বিশ্বের মুসলমান একটা শরীর, একই দেহ। অনে ফিলিস্তিনে মাইর খায়, গোটা আরব যাইতে খালি চায়, কুন্তা মাতে না। ই দুখ কারে কইতায়? এই আরবের সরকার, এই বিশ্বের মুসলমান সরকার, ই প্রতিরক্ষা বাহিনী কার দায়? কুন সময় এরারে কামো লাগাইবায়? আমার ভাইর রক্তর গঙ্গা ফিলিস্তিন ভেসে যায়, আমরার মুসলমান সরকারর কুনু মাত নাই। সাকিতু আনিল হাক্কে শায়তানুন আখরাসুন। সত্য কথা জানার বাদে যে কয় বুঝে না, এ বুবা শয়তান ছাড়া মুসলমান বলা যাবে না। এই সৌদি সরকার সালমানে মুনাফিক, এ অইলো সৌদর বংশ। সৌদ কিন্তু আমরার নায়, এ মুহাম্মদ ইবনে ওহাবির বংশ। মাকরাম, শরীফ হোসেন মির্জাফর, সৌদ, ই তিন শয়তান আমেরিকার রিগনর লগে আতাত করিয়া যেলা আমরার বাংলার স্বাধীন সুলতান নবাব সিরাজউদ্দৌলারে মারা অইছে, এই মির্জাফর আলী খান, ঘসেটি বেগম, অউ শয়তান শয়তাইন্যে আতাত করিয়া এই নবাবরে মারিয়া স্বাধীনতা শেষ করি ফালাইছে, মুনাফিকি করছে। অউ আরবো অলা শরীফ হোসেন মির্জাফর 5 লক্ষ সেনাবাহিনীর প্রধান, আর সৌদ হে দলীয় লিডার, আর মাকরাম। অউ তিনো শয়তানে তুর্কির বাদশারে মারিয়া তারা রাজ্য পাইয়া আমেরিকার লগে আতাত কইরা, বলে, "তুমি নেওগি বাহরাইন, আমি তেহরান, হেইন অতা, অউ হকলতা।" বুঝছো নি বা? কিতাব আমার গেছে আছে, ইটা কলেজো পড়া অয় না, মাদ্রাসাত পড়া অয় না, আমিও পড়ি না, পড়লে আত্মায় জারে না। বড় সাবে ফরমাইছলা, "দে জল, দে জল বলে কাঁদিস না রে বোকা পাখি, কে তোরে দেবে রে জল, এ যে মহামরুস্থলে দুনিয়ায় সব হায় ফাঁকি। জাগ রে জুয়ান তাগড়া ইমান, হাকছে ফিলিস্তিন ওই তো শুন, দিন রজনী যায় ভেসে যায় আপন ভাইয়ার টাটকা খুন।" আমার ভাইর রক্ত লইয়া ইসরায়েলে খেলা দেখায়। যেলা ইঁদুরে বিলাইর আতো পড়িয়া তার জান যায়, অসহায় ইঁদুর কুন্তা করার নাই, বিলাইয়ে কত সময় খেলায়, বাদে মাইরা ফালায়। অউ আমেরিকায় রাশিয়ায় দুইও কাফিরে মিলিয়া আমরা মুসলমানর রক্ত লইয়া খেলায়। আমরার মন্ত্রী মিনিস্টার খবর নাই, তারা ঘুমো। ই ঘুম কিলা ভাঙ্গাইবায়? আমরা যারা ধর্মর মাত মাতি, এমপি মন্ত্রী ইতাত নাই, আর তারা যে নীতি করে, আমরা অইতাত নাই। হাছা না নি বা? লে মোল্লা, তুমি ধরা পড়ছো, এখন আর যাবে কোথায়? দুনিয়া নিয়া জাল পাতাইয়া ফেস লাগছে আউলা সুতায়। আউলা সুতাত ফেস লাগলে দা ছাড়া কাম অইবো নি? দা। দা লড়া মোল্লা আছে নি কেউ? না। মোল্লা দাত নাই। ইমাম হুসাইনের নামে লিল্লাইলে মোল্লায় খায়। ইমাম হুসাইনের নামে কারবালাত যাইতাম, দাখান লইয়া কইবো, "আমি ইতাত নাই।" অউ কিতা করতায় রে বাবা? মাতলে আমার উপরে পড়ি যায়। আমরা বড় অসহায়।